लाई ये पहाड़ मारा पहाड़ बहुत धुनिया वीडियो है अब्बा हां रापा गाड़ी से आबो नहीं तू रापा ले रखा गाड़ी रास्ता तो भालो जाए रास्ता भालो ही से हो ना हां अरे डेली आएगी रास्ता एरोमा सिलो ना तो रास्ता तो बनाने रास्ता बनाने पर आइयो ना सामान को कुछ नहीं आगे तो मानुष तो ये देखा কমলা বাগান itu কমলা বাগান কমলা ফেল দে সামনে ধর আবার নাই কে গেছে মোবাইল চলবো না হনা এটা কমলা গাছ ইয়া কো কমলা গাছ এই উপরে তো मैं একদিনও কমলা গাছ দেখানা অরেঞ্জ এই ফেলে ধরা সামনে এই অরেঞ্জ লাগিয়েছে এই জায়গাটা কমলা গাছ আরে দেখাই জানে থাক এই গিটে যে এই কুড়ু ও পুরো পুরোলা নো দেখিছো ওই ডাকরে কমলা খাও পারি কমলা শেষ এই জঙ্গলের নেটওয়ার্ক নচলে নচলে এই কমলা গাছ মই ভিডিওহে কৰি আছো নেটওয়ার্ক এটা এই কমলা গাছ আমরা সেখানে দূরে গিয়ে মজা লাগবে झटका सारा सा महसूस हुआ है लाइफ बिताई एक उसके मारा ब्रेक हो रहा है क्यों कंफ्यूजन है दिल मशवरा मेरा तू आज़मा के देख यही उम्र है कर ले गलती से मिस्टेक यही उम्र है कर ले गलती से मिस्टेक गोल गोल आधेरा काटी दे হ্যাঁ হাতি কোন দিয়ে হাতি ওলায় ভালকে যাব লাগিব জংগলি হাতি নাকি বাবারে রাস্তা দেখছ ও ফুলো গুমগুমান ওই ব্যাপারে বিননি মন কিনে মন পিছলিও যা গাও দেখা যাবো তাতে ওই হাসিটা রাতুরা না সাবো দিয়া झटका सारा था महसूस हुआ है लाइफ बिताई है कसके मारा ब्रेक हो रहा है क्यों कंफ्यूजन है दिल मशवरा मेरा तू आज़मा के देख यही उम्र है कर ले गलती से मिस्टेक यही उम्र है कर ले गलती से मिस्टेक यही उम्र है कर ले गलती से मिस्टेक एक दफा आती है नहीं ऑटो वाला प्रॉब्लम है
ইয়া এইটো নদী ঘাট চোৱা মানুহ এইটো পচা নদী ঘাট দেখা দেখা নদী ঘাট এই যে মদ কিনে মদের দোকান কিনা থিস আপনি কই যান তো দাদা তো হেরিয়ে গেল একোৰে মানুহে নাই কি কৰিম আকৌ ইয়াত গানো লগোৱা নাই গানো লগোৱা নাই দেখিছ চাক চাক পচা নদী ঘাট পচা পচা বহুত পচা ইমান পচা জাগাত আহিছো ইমান পচা জাগাত আহিছো এটা দোকান বহিছে এটাহে দোকান বহিছে নদী ঘাট না এইটো গলে নদী ঘাট নদী পানি যাইতেছে কাৰ্বি আংলং আৰু পানী বিলাক চাফা আছে।